Hi, welcome to Global Cuisine Wow Emi Ruchi. Finland lo unnam variety combinations vantalni chustunnam. Prati sari mari variety kaakunda ee roju matram manaku classic combination unna oka super yummy chicken recipe ni chuddamu. Ee recipe try cheyadaniki pedda cooking skills em avasaram ledhu. Basic fresh herbs and cheese unte saripothundi. Chicken and cheese and freshness and spice anni perfect super hit combinations e kada. So ee recipe ni start chesedam. Bold and the compliments ni enjoy chedda. So ee recipe pere cheese and herbs chicken pule. So yes, ee cheese and herbs chicken pule ela untundi chudadaniki. Flavor matram superb ga untundi, bright ga untundi, colorful ga untundi and mana ikkada chicken breast ni use chestunnam kabatti final presentation ki matram chaala andanga untundi. Mana use chese pan batti mana final presentation kuda maarthu untundi kada. Simple plain ingredients toti fresh ingredients toti tayar chesukuntunnam kabatti nen grill pan, my favorite grill pan use chestunnanu. Final presentation superb ga untundi and ee recipe lo unna best part enti ante kaasta cheese undali, manaki nachina herbs undali, chicken undali, ilage undali, ilanti recipes e vaadali, ilanti ingredients e use cheyalannattuga strict ga eppudu cheppaledu kada. Nenu cheppiche recipes lo nunchi meer inspiration teeskondi, Finland style vantalni dorikina ingredients tho meer kuda try cheyandi. All right, kavalsina ingredients ento chuddamu. Kaasta maida, chicken breast piece use chestunnanu, cheese use cheddam, kaasta butter ni use cheddam and in herb section lo polanta fresh herbs ni use chestunnanu, kaasta soya kura ante dill ni use cheddam, kaasta celery ni use cheddam, kaasta rosemary ni use cheddam, flavors ni add cheddam. Aha, it's gonna be really tempting. So first mana em cheddam ante ee chicken mukkani ready chesukundamu. Chinna slit petteddam, manam stuff cheyabothunnamu, so it's gonna be perfect. Open chesthe ikkada lopala manam kavalsina flavors ani add cheyali, so this is going to be really nice. Deentlo manam ipude kaasta marination kosam uppu, lopala kuda koncham salt ana kala kuda vesaddam and kaasta pepper kuda vesesukundam. That's all, inkem avasaram ledhu. Salt and pepper just light ga manam vesesukoni rub chesukundam ante pretsara anetattuga kasta marinate chesukundamu and pakkan pettesukundam. Manam migitha ingredients anta ready chese anta time lo akkada manam vesukuna ee salt and pepper chicken ni kasta soft chestay anamata. That will be perfect. Next step lo adu pettadam cheese and herb stuffing tayar chesukobothunnanu. రెసిపీస్ ఎంత సింపుల్గా ఉంటే మీరంతా కంపల్సరీ ట్రై చేస్తారని నాకు కాన్ఫిడెన్స్ వచ్చేసింది. అండ్ ఇంగ్రీడియంట్స్ మన దగ్గరలో అవైలబుల్గా ఉండే ఇంగ్రీడియంట్స్ అయితే ఫిన్లాండ్ రుచులు మీరు టేస్ట్ చేయకుండా అందుకుంటారు. ఇప్పుడు మనం వేసుకున్న చీజ్ని రెగ్యులర్గా అవైలబుల్ అయ్యే ప్రాసెస్ చీజ్ని గ్రేట్ చేసుకుంటున్నాను. ఇలా గ్రేట్ చేసుకోవడంతో లోపల పెట్టుకుని మనం కుక్ చేసుకున్న తర్వాత పూర్తిగా క్రీమీనెస్ని యాడ్ చేస్తుంది. రైట్, చీజ్ని మొత్తం గ్రేట్ చేసి పెట్టేసుకున్నాం కదా, దిస్ పర్ఫెక్ట్. ఇప్పుడు నేను ఇందులో ప్రతిసారి అన్నట్టుగానే మ్యాజిక్ని యాడ్ చేయడం స్టార్ట్ చేస్తాను, అంటే బోల్డ్ అంత ఫ్రెష్ హర్బ్స్ని యాడ్ చేద్దాం. పేర్లోనే ఉంది కదా చీజ్ అండ్ హర్బ్స్ చికెన్ పులే అని చెప్పి, అందుకని ఆ హర్బ్ సెక్షన్లో అడుగు పెట్టేద్దాము. వేసుకుంటున్నాను ఫ్రెష్ రోజ్మేరీ, ఇట్స్ గోనా బి రియలీ నైస్. అక్కడ పక్కన పెట్టేసుకుందాం. తర్వాత మనం వేసుకుందాం ఇందులో సెలరీని, కాస్త సెలరీ. మనం వేసుకునే చికెన్ చాలా ప్లెయిన్ ఫ్లేవర్డ్ ఉంటుంది అండ్ ప్రతిసారి మనం చికెన్ ఫ్లేవర్ని ఎంజాయ్ చేయాలంటే బోల్డ్ అంత స్పైస్ని యాడ్ చేస్తాం. ఫ్రెష్ హర్బ్స్, బోల్డ్ అంత ఫ్రెష్ హర్బ్స్ని యాడ్ చేస్తే ఎలా ఉంటుందో రోజు చూద్దాము. తర్వాత వేసుకుందాం ఇందులో మన ఉల్లికాడలని. అండ్ స్పైస్ కోసం నేను 1 గ్రీన్ చిల్లీ యూజ్ చేస్తున్నాను and lemon use chestunnam. All right, let's get started. Inka okay, pakkan pettesukuntunnanu. Mana ikkada spring onion ni use cheddamu. So mana ikkada spring onion ni use chestunnamu. జస్ట్ ఉల్లికాడలను కట్ చేసి పక్కన పెట్టేసుకుందాం. అన్నీ ఒకటేసారి
తప్పి తప్పి మనం ఫైన్ గా మిన్స్ చేసుద్దాము. ఆనియన్స్ ని కూడా కట్ చేసుద్దాం. అండ్ కాస్త రోజ్మేరీ సరిపోతుంది. అన్నీ కలిపి చాప్ చేసేసుకున్నాం. చాప్ చేయడానికి కాస్త కష్టంగా ఉంటుంది. ఎందుకు అంటే మనం ఇక్కడ రోజ్ మెరీ యూజ్ చేస్తున్నాము. మిగతా అన్ని వెజిటేబుల్స్ అండ్ అన్ని హర్బ్స్ కూడా ఏవైతే ఉన్నాయో చాలా సాఫ్ట్గా కట్ అయిపోతాయి. అంటే పచ్చిమిరపకాయలు కానీ, ఉల్లికాడలు కానీ, లేకపోతే సెలరీ కానీ నైస్ అండ్ టెండర్గా ఉంటుంది. కొంచెం ఇబ్బంది పెట్టేది రోజ్ మెరీ. ఓకే, మనం స్టఫ్ చేసుకుంటున్నాం కాబట్టి కొంచెం కనిపించేటట్టుగా అండ్ ఫ్లేవర్స్ కూడా మనం తినేటప్పుడు అడ్డుగా వచ్చేటట్టుగా కాకుండా మనం చాప్ చేసేసుకుందాం వీటిని. పర్ఫెక్ట్. నేను ఇందులో ఇంకా ఫైనల్ టచ్ని యాడ్ చేసేది ఉంది. కాస్త లెమన్ జెస్ట్ ఇందులో యాడ్ చేస్తున్నాను. అంటే లెమన్ మీద ఉన్న పైన తొక్క జస్ట్, నేను ఎప్పుడైనా కూడా లెమన్ జస్ట్ యూస్ చేసేటప్పుడు కింద వైట్ పార్ట్ వచ్చేంత వరకు మనం గ్రేట్ చేయకూడదు. ఫ్రెష్నెస్ మొత్తం ఇందులోనే ఉంటుంది. వైట్ పార్ట్ వస్తే ఏమవుతుందంటే బెటర్గా తయారైపోతుంది. అంటే కాస్త చేదుదనాన్ని, వగరు అంటారు కదా, అది యాడ్ చేస్తుంది. పర్ఫెక్ట్. అండ్ కాస్త లెమన్ జ్యూస్ని కూడా వేసేద్దాం ఇందులో. స్మెల్స్ డివైన్, చాలా బాగుంది. ఓకే, తో మిక్స్ చేసేసుకుని ఈ మిక్స్చర్ని చీజ్లో వేసేసుకుందాం. కొన్నిసార్లు రెసిపీస్ తయారు చేసేటప్పుడే ఆహా ఫైనల్ రెసిపీ సూపర్బ్గా ఉంటుంది, ఇంట్లో వీళ్ళకి నచ్చుతుంది, వాళ్ళకి నచ్చుతుంది అని అనిపిస్తుంది కదా, అలాంటి రెసిపీ ఈరోజు మనం తయారు చేసుకున్న ఈ యమ్మీ ఫిలే. పర్ఫెక్ట్. చూడండి ఎంత ఫ్రెష్నెస్, ఎంత బ్యూటిఫుల్గా ఉందో. ఇప్పుడు మనం ఏం చేద్దాం అంటే చికెన్లో కట్ చేసి పెట్టుకున్నాం కదా, ఇంట్లో స్టఫ్ చేసేసుకున్నాము. చీజ్ వేసుకున్నాం కాబట్టి టెన్షనే లేదు. ఎందుకంటే కాస్త ఎక్కువగా అనిపించినా కూడా చీజ్ మెల్ట్ అయిపోతుంది కాబట్టి ఇట్ విల్ బి పర్ఫెక్ట్. దాన్ ఈ యమ్మీ ఫ్లేవర్స్ని ఇప్పుడు మనం గ్రిల్ చేసేసుకుందాం. ఎస్, గ్రిల్ చేసుకునే ముందర ఇంకొక చిన్న టెక్నిక్ని యాడ్ చేస్తే ఏమవుతుందంటే మనం తయారు చేసుకున్న ఈ యమ్మీ ఫిష్ పులే ఇంకా క్రిస్పీగా తయారవుతుంది. అదేంటో చూద్దాము. చిన్న చిన్న చారలు పెట్టేసుకుందాం ఫస్ట్ పైన, అండ్ కాస్త మైదా వేసేసుకుందాం. సో దట్ క్రిస్పీగా తయారవుతుంది. ఒకవేళ వద్దు అనుకుంటే ఈ స్టెప్ని కూడా అవాయిడ్ చేయొచ్చు. అయినా కూడా ఇది ఒక ఇంకా డిఫరెంట్ కైండ్ ఆఫ్ క్రిస్పీనెస్ని యాడ్ చేస్తున్నాను, వేసుకున్నాను, లేకపోయినా పర్వాలేదు. ఓకే, బటర్ తీసేసుకుంటున్నాను. నా గ్రిల్ ప్యాన్ ఆల్రెడీ నైస్ అండ్ హాట్ అయిపోయింది. యాడ్ సమ్ బటర్. చికెన్లో ఆల్రెడీ బోల్డ్ అంత ఫ్యాట్ ఉంటుంది. మనం లోపల వేసుకున్నాం చీజ్, ఇసుకున్నాం గ్రిల్ పర్ఫెక్ట్లీ వెల్. బటర్ ఇంకా కాస్త కమ్మదనాన్ని ఇంకా కొంచెం నా క్రిస్పీ లేయర్ని ఫామ్ చేస్తుంది అంతే. ఓకే, ఆల్ రైట్, ఎస్, చికెన్ని మనం గ్రిల్ చేసేసుకుందాం. రెండు వైపులా నైస్ అండ్ క్రిస్పీగా తయారవుతుంది. కాస్త డిల్తో సర్వ్ చేద్దాము. ఫిన్లాండ్లో కూడా మనలాగే సమ్మర్ కైండ్ ఆఫ్ కుకింగ్ వేరేగా ఉంటుంది, వింటర్ కుకింగ్ వేరేగా ఉంటుంది. సమ్మర్లో ఈ డిల్ అంటే ఈ సోయా కూర ఎక్కువగా అవైలబుల్గా ఉంటుంది. దీంతో రకరకాల వంటలు తయారు చేసుకుంటారు. మనం కూడా ఈ యమ్మీ హర్బ్ని వేసేసుకుందాం.
ప్రతిసారి చికెన్తో మనం రకరకాల వెరైటీ రెసిపీస్ని ట్రై చేస్తూ ఉంటాం. డ్రైడ్గా చికెన్ని ఏదైనా రెసిపీస్లో ఎంజాయ్ చేయాలి అంటే స్నాక్ లాగా, వాట్ యూ సే, ఎక్కువగా మంచూరియాకి కానీ లేకపోతే 65 లాగా కానీ చికెన్ని ఎక్కువగా మనం టేస్ట్ చేస్తూ ఉంటాం కదా. జస్ట్ హోల్ చికెన్ బ్రెస్ట్ని లోపల స్టఫ్ చేసుకుని, వెరైటీ ఆఫ్ హర్బ్స్తో స్టఫ్ చేసుకుని, చీజ్తో సర్వ్ చేసుకుంటే ఇట్స్ గోయింగ్ టు బి అ మ్యాచ్ మేడ్ ఇన్ హెవెన్. పర్ఫెక్ట్ కాంబినేషన్, క్లాసిక్ కాంబినేషన్, చాలా చాలా టేస్టీగా ఉంటుంది. టేస్ట్ చేసిన వెంటనే అంటారు వావ్ ఏమి రుచి అని. నెక్స్ట్ తయారు చేసుకునే రెసిపీని ఒక వన్ వర్డ్లో ఎక్స్ప్లెయిన్ చేయాలి అంటే ఫిన్లాండ్ సాంబార్ అని చెప్పచ్చు. అంటే నాన్ వెజిటేరియన్ సాంబార్ లాగా తయారు చేసుకుందాము. సేలర్ స్ట్యూ దీని పేరు. రకరకాల డిఫరెంట్ ఇంగ్రీడియంట్స్ అన్ని కలిపేసి ఫ్లేవర్స్ని యాడ్ చేసి ఒక సూపర్ యమ్మీ గ్రేవీ కర్రీలా తయారు చేసుకుందాం. సో లెట్స్ గెట్ స్టార్టెడ్. సో ఈ సేలర్ స్ట్యూని మన సాంబార్కి దగ్గరలో ఉంటుంది అని కంపేర్ చేసేసాను కాబట్టి ఇంచుమించుగా అలాగే ఉంటుంది కానీ ఫ్లేవర్స్ డిఫరెంట్గా ఉంటాయి. ప్రతి ఒక్క కంట్రీలో రెసిపీస్ చూడడానికి ఫైనల్ రెసిపీస్ మనకి ఏదో తెలిసిన రెసిపీలాగే ఉంటుంది కానీ దాన్ని తయారు చేసుకునే విధానం కానీ లేకపోతే యూజ్ చేసే ఇంగ్రీడియంట్స్ కానీ స్పైసెస్ కానీ హర్బ్స్ కానీ దేశాని ప్రకారం మారుతూ ఉంటుంది. ఈరోజు మనం ఫిన్లాండ్లో ఉన్నాం కాబట్టి ఫిన్లాండ్ ఫ్లేవర్స్ కాస్త డిఫరెంట్గా ఉంటాయి కదా. అదే మన సాంబార్ ఫిన్లాండ్కి వెళ్ళి నాన్ వెజిటేరియన్ రంగులను అందుకొని ఫైనల్గా ఎలా మారిందో చూద్దాము. సో ఇట్స్ గోన్ బి వెరీ ఇంట్రెస్టింగ్. కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాము. పొటాటోస్, యూస్ చేస్తున్నాను చికెన్ వింగ్స్, కాస్త మష్రూమ్, చక్కెర, మైదా, ఆనియన్స్, వెల్లుల్లిపాయలు, బిర్యానీ ఆకు అంటే బే లీఫ్, దీంతో పాటు నేను వెరైటీ ఆఫ్ వెజిటబుల్స్ కూడా యూస్ చేయబోతున్నాను. కాస్త రెడ్ బెల్ పెప్పర్స్ యూస్ చేద్దాం, కాస్త యెల్లో బెల్ పెప్పర్స్ యూస్ చేద్దాము అండ్ హర్బ్స్ని కూడా యూస్ చేద్దాము. ఫైనల్గా ఫ్లేవరింగ్ కోసం వెరైటీ ఆఫ్ సాసెస్ని కూడా వాడదాము. ఇట్స్ గోయింగ్ టు బి అన్ ఇంట్రెస్టింగ్ జర్నీ. సో లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ ప్యాన్ పెట్టేసుకుందాము. ప్యాన్ వేడెక్కేంత లోపల కావాల్సిన వెజిటబుల్స్ని కట్ చేసేసుకుందాం. సేలర్ స్ట్యూ అనేదానికి దీనికి ఒక హిస్టరీ కూడా ఉండొచ్చు. మేజర్లీ బికాస్ ప్రపంచంలో లేక్స్ మహా ఎక్కువగా ఉండే దేశాలలో ఫిన్లాండ్ కూడా ఒకటి. ఇంకొక ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఏంటి అంటే ప్రతి ఒక్క సంవత్సరం మన అందరం ఓవర్ పాపులేషన్ వల్లనో లేకపోతే వెరైటీ ఆఫ్ రీజన్స్ వల్ల మనకి స్థలం తక్కువగా అయిపోతుందని, పాపులేషన్ ఎక్కువగా అయిపోతుందని బాధపడుతున్నాం కదా. కానీ ఫిన్లాండ్లో స్టోరీ కాస్త డిఫరెంట్గా ఉంటుంది. ప్రతి సంవత్సరం ఫిన్లాండ్లో ఐస్ ఏజ్ కాలంలో ఫామ్ అయిన గ్లేషియర్స్ ములానో లేకపోతే సీ లెవెల్ నుంచి రేజ్ అవ్వడం ములానో వాళ్ళ ల్యాండ్ స్క్వేర్ కిలోమీటర్స్ పెరుగుతూ ఉంటుందంట. అంటే వాళ్ళు ఇనీషియల్గా ఉండే స్క్వేర్ కిలోమీటర్స్ అంటే సర్ఫేస్ ఏరియా కంటే ప్రతి సంవత్సరం ఫిన్లాండ్ కాస్త పెద్దగా అవుతూ ఉందట. ఆల్ రైట్, ఇంట్రెస్టింగ్ ఫ్యాక్ట్ ఒకటి అయిపోయింది. పొటాటోస్ని కూడా కట్ చేసేసుకున్నాను, ఒకటి సరిపోతుంది. దీంతో పాటు నేను మష్రూమ్స్ని కూడా జస్ట్ రఫ్గా కట్ చేసేసుకుంటున్నాను. స్ట్యూ అనేది మనకు తెలిసిన విషయమే, వెజిటేబుల్స్ అని ఫుల్ ఫైన్గా కట్ చేసుకోవట్లేదు, జస్ట్ రఫ్ కచ్చా పక్కాగా సింపుల్గా నేను ఇందాక అన్నట్టుగానే సాంబార్లో ఎలా కట్ చేసుకుంటాం అలాగే. క్యారెట్ ముక్కల్ని కూడా కట్ చేద్దాం. ఆల్రెడీ పీల్ చేసి పెట్టేసుకున్నాను. దీన్ని కూడా మనం జస్ట్ రఫ్గా రౌండల్స్ లాగా అంటే రౌండ్ రౌండ్ చక్రాల్లాగా కట్ చేసుకుందాము. రైట్, మనం ఏం చేద్దాం అంటే కాస్త ఆయిల్ని యాడ్ చేద్దాం ప్యాన్లో. అండ్ స్ట్యూ కాబట్టి అన్ని వెజిటబుల్స్ పెద్దగానే కట్ చేసుకున్నాం కాబట్టి బోల్డ్ అంత వెల్లుల్లిపాయలు డైరెక్ట్గా వేసేస్తున్నాను. ఇక్కడ ఒక ఇంట్రెస్టింగ్ పని చేయబోతున్నాం. మనం ఇక్కడ యూజ్ చేస్తున్నాం చికెన్ వింగ్స్ని కానీ టెక్నికలీ చూస్తే ఒక్కొక్క కంట్రీ కల్చర్ మూలానో లేకపోతే వాళ్ళ అలవాట్ల ప్రకారం మీట్స్, యూసేజ్ ఆఫ్ మీట్స్ మారుతూ ఉంటాయి. మనకు తెలిసిన విషయమే, మనం కొరియాకి కానీ లేకపోతే వెరైటీ ఆఫ్ ఏషియన్ కంట్రీస్కి వెళ్తే వాళ్ళు మనం టేస్ట్ చేయని ఆలోచించని మీట్స్ని కూడా తింటూ ఉంటారు. ఫిన్లాండ్లో పరిస్థితి కూడా కాస్త డిఫరెంట్. మనం ఇక్కడ యూస్ చేద్దాం బేసిక్గా అందరూ ఎంజాయ్ చేసేటట్టుగా చికెన్ని, లేకపోతే దీన్ని వెరైటీ ఆఫ్ డిఫరెంట్ మీట్స్తో కూడా తయారు చేసుకోవచ్చు. ఆల్ రైట్, చికెన్ వింగ్స్ని నేను కాస్త మైదాను వేసేసుకుని అండ్ కొంచెం సాల్ట్ అండ్ కాస్త పెప్పర్ వేసేసుకుని కోట్ చేసేసుకుంటాను. ఆల్రెడీ చికెన్లో ఉన్న మాయిశ్చర్ తోటి సరిగ్గా కోట్ అయిపోతుంది. సపరేట్గా వాటర్ అంటూ ఏమి యాడ్ చేయాల్సిన అవసరం లేదు. వన్ క్విక్ మిక్స్. మన స్ట్యూకి కావాల్సిన థిక్నెస్ కూడా ఇదే మిక్స్చర్ ఫామ్ చేస్తుంది. పక్కన పెట్టేసుకుందాం.
ఇప్పుడే ఈ క్యారెక్టర్కి పని లేదు, మనం వేసుకుందాం ఇందులో బే లీవ్స్ అంటే బిర్యానీ ఆకు. ఫైనల్గా నేను ఆనియన్స్ని కూడా కట్ చేసేసుకుంటున్నాను. ఫస్ట్ ఆనియన్స్ని వేసేసుకుందాము. ఏదో బిర్యానీ స్టార్ట్ చేసేటప్పుడు వచ్చే అరోమా లాగా ఉంది వెల్లుల్లిపాయలు బిర్యానీ ఆకు అండ్ ఆనియన్స్ని ఫ్రై చేసుకుంటూ ఉంటే. ఆనియన్స్ ట్రాన్స్లూజెంట్గా అంటే కొంచెం లైట్ పింక్ కలర్ వచ్చేంత వరకు మనం ఫ్రై చేసేసుకుందాం. ఆల్ రైట్, ట్రాన్స్లూజెంట్గా మారాయి. తర్వాత నేను వేసుకుంటున్నాను పొటాటో ముక్కల్ని. ఫ్రై చేసేస్తున్నా, వేసేసుకుంటున్నాను ఇందులో క్యారెట్ ముక్కల్ని. పైన క్రిస్పీ లేయర్ ఫామ్ అయ్యేంత వరకు మనం ఫ్రై చేసుకుందాం. ఇందులో అన్ని రూట్ వెజిటబుల్స్ అంటే పొటాటోస్ అండ్ క్యారెట్స్ పర్ఫెక్ట్గా కుక్ అయ్యేంత వరకు ఒక 5 మినిట్స్ వరకు మనం దీన్ని ఫ్రై అవనిద్దాం. ఆల్ రైట్, 5 మినిట్స్ తర్వాత పర్ఫెక్ట్గా ఫ్రై అయిపోయాయి కదా. ఇప్పుడు నేను ఇందులో వేసుకుంటున్నాను మష్రూమ్ ముక్కల్ని. నిజం చెప్పాలి అంటే క్యారెట్ అండ్ పొటాటోస్ 5 నిమిషాల్లో కుక్ ఏం కాదు, మిగతా కుకింగ్ అంతా అయ్యేంత టైంలో అవి కూడా కుక్ అయిపోతాయి. మష్రూమ్ ముక్కల్ని నైస్ అండ్ యమ్మీగా తయారు చేసుకోబోతున్నా ఇప్పుడు. ఇంకా కాస్త ఆయిల్ని యాడ్ చేద్దాం. కాస్త మంట పెంచేసుకుని ఫ్రై దెమ్. ఇప్పుడు నేను ఏం చేసుకోబోతున్నానంటే ముందుగానే కోట్ చేసి పెట్టుకున్న చికెన్ వింగ్స్ ముక్కల్ని యూజ్ చేస్తున్నాను. కాస్త సాల్ట్ అండ్ పెప్పర్తో చేసుకుందాం. కొంచెం కింద స్టిక్ అయినా మైదాని కూడా యూజ్ చేసేద్దా, ఏం కాదు స్ట్యూ కాబట్టి థిక్నెస్ని ఇదే యాడ్ చేస్తుంది. పర్ఫెక్ట్గా బ్రౌన్ కలర్ వచ్చేంత వరకు మనం ఫ్రై చేసుకోవాలి ఇప్పుడు. ఇప్పుడు చికెన్ యాడ్ చేసుకున్నాం కాబట్టి ఒక 5 to 7 మినిట్స్ వరకు మనం మెల్లగా దీన్ని ఫ్రై చేసేసుకుందాం. కాస్త చక్కెర. జనరల్గా స్ట్యూస్ అనేవి సేవరీగానే ఉంటాయి, అంటే కాస్త స్పైసీగానే తయారు చేసుకుంటాం. ఎప్పుడు షుగర్ని వేసుకోము, కానీ వెరైటీ ఆఫ్ కాంబినేషన్స్ని మనం ట్రై చేస్తున్నాం కాబట్టి ఈ ఫైనల్ స్ట్యూ రెసిపీలో మనం కాస్త అసిడిక్ ఫ్లేవర్ అంటే కాస్త పుల్ల పుల్లగా, కాస్త తీయగా, కాస్త కారంగా అన్ని రకాల కాంబినేషన్స్ ఉండబోతున్నాయి. ట్రై దిస్ వన్ మోర్ టైం. ఎక్కువ మటుకు ఇలాంటి ప్రొసీజర్ని మనం ఫ్రెంచ్ కుకింగ్లో గమనిస్తూ ఉంటాము. ఇలా అన్ని వెజిటేబుల్స్ని ఫ్రై చేసుకుని తర్వాత వాటర్ని యాడ్ చేసుకుంటే పర్ఫెక్ట్ బ్రౌన్ సాస్ తయారవుతుందని మనకు తెలిసిన విషయమే. అలాగే సాస్ని తయారు చేసుకుని కాస్త స్ట్యూ ఫ్లేవర్ని యాడ్ చేసుకుంటే యమీ ఫిన్లాండ్ సెయిలర్ స్ట్యూ లాగా మారుతుంది. ఫ్రై అవుతూ ఉన్నాయి కదా. సాల్ట్ అనేది హైడ్రోస్కోపిక్ అని మనకు తెలిసిన విషయమే, అంటే వేసుకున్న ఇంగ్రీడియంట్స్లో సాల్ట్ వాటర్ కంటెంట్ని బయటకు తీసేస్తుంది. ఫైనల్గా వెజిటబుల్ కానీ మీట్ కానీ కుక్ అయిపోతుంది. కుకింగ్ ప్రొసీజర్ ఎప్పుడైనా ఫాస్ట్గా కావాలి అంటే కాస్త సాల్ట్ని యాడ్ చేసుకోవాలి. సో కొంచెం సాల్ట్ అండ్ చికెన్ ముక్కని ఆల్రెడీ కోట్ చేసేటప్పుడు మనం సాల్ట్ వేసుకున్నాం కాబట్టి అలా గుర్తు పెట్టుకుని వేసుకోవాలి. మీరు గమనిస్తే చికెన్ కాస్త క్రిస్పీగా తయారయ్యింది మిగతా వెజిటబుల్స్ కంటేను, ఎందుకు అంటే పైన మనం మైదా కోటింగ్ వేస్తాం కదా. ఇది నైస్ అండ్ క్రిస్పీ. ఓకే, ఇప్పుడు వేసుకుంటున్నాను నేను ఇందులో బాల్సమిక్ వెనిగర్. రెగ్యులర్ వెనిగర్ కంటే బాల్సమిక్ వెనిగర్ కాస్త డెన్స్ ఫ్లేవర్ ఉంటుంది, అంటే గ్రేప్ సీడ్, గ్రేప్ పైన ఉన్న కాస్త స్టెమ్ అండ్ ఎంటైర్ గ్రేప్ తొక్కతో తయారు చేసుకున్న యమ్మీ ఫ్రూటీ వెనిగర్ ఇది. సో కొంచెం వేసుకున్నా సరిపోతుంది.
కర్రీ వేసుకోవాలి కదా, కొంచెం పెప్పర్, నైస్ అండ్ ఫ్రెష్లీ గ్రౌండ్ పెప్పర్. పెప్పర్ తర్వాత ఫైనల్గా ఒక పంచ్ ఆఫ్ స్పైస్ కోసం నేను ఇందులో కాస్త టొబాస్కో సాస్ని వేసుకుంటున్నాను. ఫిన్లాండ్ స్వీడన్ తోటి బార్డర్ షేర్ చేసుకుంటుంది, కానీ ఫిన్లాండ్ వంటలు స్వీడిష్ వంటలకి ఒకే ఒక డిఫరెన్స్. స్వీడిష్ వంటలు అన్నీ కాస్త తీయగా ఉంటే ఫిన్లాండ్ వంటలు కాస్త స్పైసీగా ఉంటాయి. అలాంటి స్పైస్ కిక్ కోసం టొబాస్కో, చిల్లీ ఫ్లేక్స్, ఇంకా రకరకాల మిర్చీస్ని యూజ్ చేస్తే ఫ్లేవర్ఫుల్గా తయారవుతుంది. వన్ లాస్ట్ మేక్. ఫైనల్గా ఆ ఫ్రెష్నెస్ కోసం నేను ఇందులో దిల్ని వేసుకుంటున్నాను, అంటే సోయాకూర్ని వేసుకుంటున్నాను. మీరు గమనిస్తే ఈ వీక్లో మున్నటి ఎటువంటి డిఫరెంట్ వీక్స్లో మనం తయారు చేసుకున్న వెరైటీ ఆఫ్ కుజీన్స్లో యూజ్ చేసే సోయాకూర్ అంటే దిల్ కంటే ఈ వీక్లో మనం కొంచెం ఎక్కువగా యూజ్ చేస్తున్నాం. సమ్మర్ హర్బ్ లాగా ఫిన్లాండ్లో దిల్ని ఎక్కువగా వాడుతూ ఉంటారు. సో మనం కూడా ఫ్రెష్ దిల్ని, అదే మన సోయాకూర్ని యాడ్ చేద్దాం. జస్ట్ రఫ్గా తించేసి స్ట్యూ కాబట్టి స్మెల్స్ డివైన్. వన్ క్విక్ మిక్స్. ఇలా చూస్తే ఒక మంచి డ్రైడ్ కర్రీ లాగా ఉంది కదా. సో మనం దీన్ని స్ట్యూలా మార్చుకోబోతున్నాము. స్ట్యూ అంటే మనం కాస్త వాటర్ అంటే లిక్విడ్ కానీ యాడ్ చేయాలి. ఆల్రెడీ చాలా ఫ్లేవర్ ఉంది కాబట్టి నేను ప్లెయిన్ వాటర్ని యూజ్ చేస్తున్నాను. ఇంకా రిచ్ డెన్స్ ఫ్లేవర్ కావాలి అంటే యూజ్ చేసే వెజిటబుల్ ముక్కలు అంటే అన్నీ కట్ చేసి పెట్టుకున్నాం కదా, మిగిలిపోయిన తొక్కలన్నీ కాసేపు పక్కన పెట్టి బాగా మరిగిస్తే యమ్మీ స్టాక్ తయారవుతుంది. అది కూడా యాడ్ చేయొచ్చు. నేను మాత్రం వాటర్ యాడ్ చేసి వస్తున్నాను ఇందులో. ఎస్, మన వెజిటేబుల్స్ అండ్ చికెన్ అన్నీ కామ్ అయిపోయాయి. ఇందక్కడ నుంచి ఫుల్ చుట్టుపట్లాడుతుండింది. ఇప్పుడు మెల్లగా మనం దీన్ని బాయిల్ అవ్వనిద్దాము. అండ్ మనం తయారు చేసుకున్న స్ట్యూకి థిక్నెస్ మనం కోట్ చేసుకున్నాం కదా, చికెన్ వింగ్స్ని కోట్ చేసుకున్న మైదాని యాడ్ చేస్తుంది. ఒక 5 to 10 minutes వరకు మెల్లగా మరగనిస్తే తక్కువ మంట మీద సూపర్ యమ్మీ సేలర్ స్ట్యూ రెడీ అయిపోతుంది. ఇంకేం చెప్పేది లేదు, డైరెక్ట్గా ప్రెజెంటేషన్లో కలుద్దాం. ఎస్, రకరకాల వెరైటీ ఆఫ్ వెజిటేబుల్స్తో ఫ్లేవర్స్తో మనకి నచ్చినట్టుగా తయారు చేసుకోవచ్చు సేలర్ స్ట్యూ అని తెలిసిన విషయమే. కానీ రెగ్యులర్ సాంబార్ కంటే ఫిన్లాండ్ సాంబార్ కొంచెం ఫ్లేవర్ఫుల్గా కాస్త మీట్ టేస్ట్ తోటి ఉంటుంది. ఈ వీక్ మొత్తం మన ఇలా వెరైటీ ఆఫ్ కాంబినేషన్స్ ఇక్కడ మన తెలుగింటి వంటలకి కంపారిజన్ చేసుకుంటూ మనం కొత్త కొత్త రుచులను తెలుసుకుందాం. ఎక్కడ వావేం రుచి.